আজ লামাকাজি মাতাবপুর মাছ বাজার মৎস্য আড়ত, যেখানে সিলেট বিভাগের প্রত্যেকটি হাওর অঞ্চল থেকে মাছ আসে এবং পাশাপাশি সিলেট তথা দেশের বিভিন্ন জেলা থেকে কিন্তু এখানে মাছ আসে। তা আমরা আজকে আপনাদের কাছে এই ছোট্ট একটি ভিডিও উপস্থাপন করছি। এই যে গাড়ি করে হাওর অঞ্চলের মাছগুলো আবার আসলো এবং সকাল থেকেই বাজার শুরু হয়, প্রায় 3টা 4টা পর্যন্তই কিন্তু মাছ আসতে থাকে। এখানে দেশি মাছ নি, দেখি হাওরর মাছ নি। এটা কোন জায়গা থেকে আইছে? হ্যাঁ, হাফাড়ু? কোনানো এটা পড়ছে? খাপনাতলা। যাই হোক, এই যে হাফাড়ু হাওর থেকে মাছ আসছে, আপনারা দেখেন যে যদিও এখন কিছুটা মাছ কমে গেছে, সকালবেলায় মাছের সংখ্যা অনেক বেশি থাকে। কিতা রে ভাইসাব, মাছ নিবার লাগি নি? মাছ কিতা নাই নি আজকে? লাগে যেমন নাই না কিতা? মাছ এখানে একবারে সকাল 8টা থাকি সন্ধ্যা 6টা পর্যন্ত অবিরত মাছ আসতেই আছে। মানে সকাল 8টা থাকি সন্ধ্যা 6টা পর্যন্ত মাছ আয়? 6টা পর্যন্ত মাছ আসবে, অবশ্যই অবিরত মাছ চলবে। এখানে অনেক কোন কোন জায়গা যায় মাছ ইটা? সিলেটের যত ব্যবসায়ী সকল আছে, সব ব্যবসায়ী এখানে মাঝে মাছ লাগে। মাছ যায়। যাই হোক, আসলে এটা হচ্ছে মৎস্য আড়ত। অনেক বড় মাছ। এই যে কত সুন্দর সুন্দর মাছ পাঠান। ইটা কই থেকে আইলো বে? বিলর? জি, বিলর? খাপনা বিলর নি? জি। বিলো তো সুন্দর সুন্দর মাছ হয় নি? আল্লাহর হুকুমে আরো বড় বড় আইটেম আছে। ও, খাইলিতায় মাছ, খালি তাজা তাজা মাছ। খাইয়া রক্ত বাড়াইলিতায় রে ভাইয়াইন। না কিতা? ও তো মাছ লইছে তারা, বিভিন্ন জায়গায় যাইবো মাছ। ওই যে মাছগুলো আপনারা দেখউক্কা, খুবই চমৎকার চমৎকার মাছ। আমরা আপনাদেরকে ছোট্ট করে একটি ভিডিও দেব এখান থেকে, বেশি বড় দেব না, ছোট্ট একটি ভিডিও দেব। আমরা আরেকদিন আসবো সকাল টাইমে, যাতে মাছ বেশি থাকে যেই সময়, সেই সময়। এখানে ব্যবসায়ীরা আছেন, বিক্রেতা, ক্রেতা সবাই আছেন। খালি পুঁটি মাছ দেখা যায় রে বউ। 1060 নি? মানে পাল্লা নি, পাল্লা? পাল্লা। মানে চাঙ্গা 1060 টেকা লাগি গেছে। ইটা আউরি মাছ, দেখি রে ট্যাবলেট। 1070 নিলাম, কোন কোন? বড় নি? বিয়াল্লা? সব দিন বিয়াল্লা অই গেছে নি? কোনটার থেকে লইছো না কিতা? লাইভো যাইবো, লাইভো। 22 লাগি গেছে, মাছ পানির দরে বিকে। না কিতা রে বউ? আগ্নির দরে বিকে। দেশি মাছ কম না নি? দেশি মাছ কম থাকার কারণে এবার দুমা চলের, দুমা। আগুন লাগার সম্ভাবনা বাজারো। হয়, হয়। ও লাগি গেছে। ও দেখো, এটা হইলো কি আউরি মাছ। খুব সুন্দর মাছ, খাইলে কিন্তু তেল বাড়ি যিবো। যদি কষ্ট করি খাইতে পারো, তে কিন্তু শরীরর ভাল বাড়ি যিবো। হয়, হয়। হ্যাঁ? বিকছে না নি এবো? আর আগুয়াইতে পারছো না? বহুত চেষ্টা করছো রে বউ। মানষরে বাহরি কষ্ট দিলে আগুয়াইতে, খালি কিলা খেসা যায়, ও চিন্তাত আছো। হয়। মখা কত করি? মখা? আছইন নি আপনে? চলের নি আপনার? স্যুপ চলের, মাছর স্যুপ চলের। লামাকাজি মাতাবপুর মাছর আড়ত দেশি মাছ খাইতে অইলে জলদি জলদি আউক্কা। জিভরাত যার মজা নাই, মজা বাড়ি যিবো। না কিতা রে বউ? ও দেখো, লবণ ছাড়া লাগবো না, লবণ দি কিতা? তেল ছাড়া অইলে কও। লবণর দাম সস্তা আছে। 1 কেজি নিলে 1 মাস যায়। 200, 50, 1500 টাকা, 1550, 1600, 1700 টাকা, 50, 1800, 1900, 2000 কে। 1600 না, বাদ দিলাম, 1700 টাকা বাদ দিলাম, 1700 টাকা বাদ দিলাম, 1700 টাকা। 1700। 1000 টাকা, 1000 টাকা, 1000 টাকা। 1000 টাকা, 1500 টাকা লাগি গেছে স্যুপ, লইলিতায়, স্যুপে লইলিতায়। হ্যাঁ, 22 লাগি গেছে। কিন্তু বাটো মিলের না, বাটো মিলের না মাছ। 1500 টাকা। এ বড় কই? এ বড় কই? হ্যাঁ? কই বড় কই? দেখি রে ভাই, এটা দেখি রে ভাই। ইয়া, যে মোটা মোটা, আমি তো কইতা করলাম মোটা, বাড়ি বাড়ি। 21 কে? বাবা। দেশি নি, দেশি? জি, দেশি। 2100। দেশি মাছ, বিলর মাছ। 1500। এটা কত করি কেজি কমপক্ষে? পড়বো আপনার গিয়া 350, 400 কেজি। জি, পড়বো। দেশি মাছ দেখেন, এটা সব দেশি মাছ। ঠিকা দামো নি 1500 না কিতা? ঠিকা দাম, ঠিকা দাম। বড় 500 কেজি মাছ হইব। 1500 আগে। 1500। কত বিকছে? 1500 নি? 1500 বিকি গেছে। ঠিক আছে। এই না কিতা? বিকে না বা উনটা, ও বা, বিকে না। বিকি দিব, দেখাইরাম, ওই তো বিকি দিব, বিকে না, ইটা ওয়ারা মাছ বলে। ইটা কোন বিলর মাছ বা? ও বিলর। পাঁচ বিলা। পাঁচ বিলা। পুরোটা খাইলে রে ভাইয়াইন। আলু চিয়ে চিয়ে খাই যায়। খাইলে শক্তি বাড়বো কিতা গো? শেষ বাড়বো। ইটা তাক খাইলে শক্তি বাড়বো। লইলাও খাইয়া, ওই যে লামাকাজি মাছ বাজার সুনামগঞ্জ সড়কর লগে আছে। বালা মাছ থইয়া কিতা লাগি যাইতা রে ভাই, আর আওরে যাওরে। আওরে যাইও না, অন থাকি, অন আইও, অন থাকি হকল মাছ কিনি, ওই তো ইয়া মালিক, ইটা কিতা ওটাই? ইটা গোয়াল না কিতা? ইলিশ। গোয়াল না, ফাইবা, বড় ফাইবা। ফাইবা? জি না, গোয়াল। গোয়াল নি? ও, আমি ওকে ফাইবা না লাগে, যেমন লাগে। ও ভাই সাহেব, কত করে এই কেজি? কেজি 800। কেজি বিকেন না, ঠিকা বিকেন? ঠিকা বিকেন। কত দাম অইছে? ঠিকাটা কইছে 4200। 4200, 4200 কম অই যায়। ডাবল 4200 অইলে মনে হয় ঠিক আছে, না কিতা? কেন মাছ এবার 5 কেজি, হ্যাঁ? ইটা গাঙ্গর না আওরর ইটা? কোন গাঙ্গের? 2700, 2710, 2710, 2710, 2710। ওগো বিকি গেছে নি? হয়। কত বিকছে? 2900 টাকা। 2900 টাকা রে ভাইয়াইন রে, ইটা তো সেরা মাছ। ইটা সেরা মাছ রে ভাইয়াইন রে। খাইলে খালি ফালাই, খালি জোর ফাল দিবা না কিতা রে বো? কওতে কুনটা? কুনটা কও? খালি আসলে অইবো। আসলে এই দুনিয়া খাইতা পারতে নে, মুরগি খাইতা অইবায়। হ্যাঁ, ও তো গিলিছো। ওলা সুন্দর। বাজার কমিটি লইয়া মাইর চলে দিকে আর বেড়া লাগাইও না বেটারে কইয়া। ওই, মাইর লাগাইবা আর তো তিনটা মামলা খাওয়াইবা। কও কুনটা? কওতে। ওইগুলো অইছে, এইগুলো অইছে। 3700 অই গেছে, 3750 অই গেছে। গোয়াল মাছ। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি লামাকাজি মাছ বাজার। জি, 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 জি। জি? শরীর কত ভালা আছে নি? শরীর কত ভালা আছে নি? রাজাকার কইও না বা, পারে না। ভালা মানুষ। ইয়া, ইটা ফুটা মাছর লাগান কত দাম কররায়? হ্যাঁ? বলির পাটা? খাওয়ার মনে হয় জারের না, কত কইছো? দুইওটা নি? দুইওটা 2500 দিতা, মানুষ তো পাগল অইছে। দাম বাড়াই রাখো। ইয়াত মাছ দেখানি, একটা খাইলে জিভে মজা আইবো। চাইরখান কোনো বিষয় না, সাত আটখান অইলে আচ্ছা। যাই হোক, আমরা আপনাদেরকে ছোট্ট একটি ভিডিও দিয়েছি এই বাজার থেকে। আপনারা অবশ্যই দেখেছেন মাতাবপুর মাছ বাজারের যে দেশি মাছগুলো সকালবেলায় অনেক বেশি থাকে, কিন্তু আমরা লেটে আসার কারণে বেশি দেখাতে পারি নাই। আমরা দুঃখিত, আমরা আরেকদিন আসবো আপনাদেরকে বেশি বেশি মাছ দেখানোর জন্য। বেশি সবসময় থাকে। সবসময় থাকে নি? এখানে আজকে তো এই সিজনে তো সিলেট বিভাগে বৃষ্টি, বন্যা হইছে না, এর জন্য মাছের ফসল কম। মাছের ফসল কম, দাম বেশি না নি? দাম বেশি, চূড়ান্ত দাম। বন্যা না হওয়ার কারণে মাছের দাম বেশি। দেশি মাছ যারা খাইন, এরার কিন্তু জিভরার মুখর মজা কমে গেছে, মাছ পাইরা না। বুঝছেন নি? তো সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর আমরার লগে থাকউক্কা। আমরা সব সময় চাই যে আপনারা সিলেটর ম্যাগাজিন টিভি থাকি কিছু কিছু ভিডিও দেখতা, যেটা আপনারার ভালা লাগবো। আমরা চেষ্টা করছি ওদৌকা মাছগুলা লইয়া বিভিন্ন বাজারো যার বিভিন্নভাবে। পুরা আড়ত জুড়িয়েও কিন্তু মাছর দোকান আছে, পাইকারি, খুচরা এবং শুটকির লাগিও কিন্তু এখান থেকে মাছ নেওয়া হয়। তো সব ধরনের মাছ আছে ইনশাআল্লাহ। আমরা আপনারারে ছোট্ট একটা ভিডিওর মাধ্যমে আমরা আজকে দেখাইলাম, আর একদিন এর সুন্দর করে দেখাইলাম। লগে থাকবা, চ্যানেলটি সাবস্ক্রাইব করবা। আমরা আজকে সিলেট সুনামগঞ্জ সড়কর মাতাবপুর মাছ বাজারে অবস্থান করছি এই মুহূর্তে। মাছ বাজার থেকে আপনারার কাছে এই ভিডিওটা তুলিয়া দিলাম। দেশ বিদেশ প্রবাস যে যেখানো আছো, আপনারা দেখিলাউক্কা আপনার মন মতো, আপনারা কমেন্ট করিলাউক্কা আর শেয়ার করিলাউক্কা। মন বললো না বললো না, আপনারা আমরারে জানাই দিবা কমেন্টের মাধ্যমে। বুট্টু ভাই কই? বুট্টু ভাই কই বা? ও ভাই আও, ও ভাই আও।